바보같이 아쉬운 많은 노래가 하늘에 닿기를. 안녕하세요. 경매하는 실시간 김예린입니다. 네, 알겠습니다. 첫 번째는 이 슬라임입니다. 한 그릇만 만들어서 기본금액 5,000원이에요. 네! 예, 10만원이나? 예! 10초 동안 없으면 아님 낙찰. 두 번째 슬라임은 진주액에다가 천장 닦아서 기본금액 3,000원이에요. 오케이, 입력 완료. 벌써 8만원 나왔고요. 더 없으니 왕고사님 낙찰. 이렇게는 다이아 우른물과 여러가지 해산 모드로 기본금액 7,000원입니다. 네! 해산물 탈취인데 잘못 말했어요. 죄송합니다. 일단 서인님 낙찰. 이 슬라임은 루비 우르물과 붕단물 물을 섞어서 기본금액 4,500원입니다. 카운트다운 들어갑니다. 5, 4, 3, 2, 1. 아님 낙찰. 조금만 입금할게요. 이 슬라임은 황금에다가 아크 섞은 거라서 기본금액 5,500원입니다. 네, 카운트다운. 네? 네, 카운트다운 하겠습니다. 5, 4, 3, 2, 1. 아님 낙찰. 제 계정 좀 길어요. ABCD, EFG, HISL입니다. 여기는 경매 안 할게요. 그럼 기본금액 1,000원인데 괜찮아요? 에휴, 모두가 된다 그러네. 대신 기본금액 1,000원입니다. 당근이 낙찰인데. 오케이, 당근이 낙찰. 난 좋아서 감정 30초만. 그럼 저 끌 테니까 이렇게 사신 분들은 계좌로 보내주시고 카톡으로 전방